วัสดีครับ สวัสดีคุณผู้ชมทุกท่านครับ กลับมาพบพ้อกับผมบ่าวเอฟเนาะครับ มื้อนี้ผมก็ได้แนวกินมาสู่กินครับ แกงไก่ใส่บักแฟงครับ มาเด้อครับพี่น้อง มากินข้าวแซ่บๆนำกันเนาะครับ ได้เมนูแกงไก่ครับมื้อนี้ครับ ข้าวเหนียวฮ้อนๆครับนี่ ได้อันปลาแดกบองมานำครับนี่ กระปุกละ 10 บาท ได้อันสะโพกไก่มาชิ้นหนึ่งครับ ชิ้นใหญ่อยู่ดอก ก็เลยเอามาสับเนาะครับ มาแกง แกงใส่บักแฟง แซ่บครับ เฮ็ดคือจั่งแกงอ่อมนี่แหละเนาะครับเนี่ย แทบจะบ่ต่างกันเลย ใส่อันผักอีตู่ แล้วก็ใบบักกูดเนาะครับ มันสิได้หอม ซึ่งชิ้นไก่เปื่อยๆครับเนี่ย แซ่บครับ กับข้าวอีสานบ้านเฮาเนาะครับเนี่ย อ่อมไก่ แกงไก่ เฮ็ดเองแซ่บเองครับ ผักอีตู่ น้ำถึกกระดูกไก่ครับ ปลาแดกแซ่บๆ ครับเนี่ย ได้มาจากตลาดครับ กระปุกเนี่ย กะแซ่บของเขาเจ้าอยู่ล่ะครับเนี่ย ครับ ช่วงนี้ผมก็จะเฮ็ดคลิป คลิปกินโชว์ คลิปเฮ็ดอาหาร แล้วก็คลิปเก็บเห็ดเนาะครับ ช่วงนี้มันฤดูฝนเนาะครับ ผมก็จะเฮ็ดคลิปเก็บเห็ด สลับกินโชว์เนาะครับ เพราะว่าคันถึงฤดูฝนยามใดผมก็จะเฮ็ดคลิปเก็บเห็ดนำตลอดนะครับ ก็จะสลับกันไปกันมาเนาะครับ ครับ จั่งใดก็ฝากติดตามเป็นกำลังใจให้แหน่เด้อครับเด้อ เดี๋ยวไว้พ้อกันคลิปหน้าครับ ขอบคุณและสวัสดีครับ